އާދެ، ޝަހޫ، ހުދާ މި ކާށިދޫގަ ހަމަ ވަރަށް ފޯރިއާ އެކީގަ ކުޅިވަރު ހަރަކާތްތައް ކުރިއަށް އެބަދޭ. ދެން މިރޭ އީދުގެ ހަރަކާތްތައް ރަސްމީކޮށް ފެށިގެން ދާނެ. ދެން މިއަދަކީ ހައްޖު ދުވަސް ކަމަށް ވާތީ އާ އެކީގަ ކޮންމެސް ވަރަކަށް މި މަސައްކަތްތައް ކުޑަކޮށް ދަށްވާނެ. މެންދުރު ފަހުގަ ބޮޑަށް ހީވަނީ މަސައްކަތްތައް ފެށިގެން ދާނީ. ދެން މިރޭ 8:45ގަ މިއޮތީ ރަސްމީކޮށް ކުޅިވަރު ހަރަކާތްތައް އީދާ ގުޅިގެން ފެށުމަށް ވެދުމާ ދިއުމާ އެކީގަ ބަނޑިޔާ ޖެހުމާ އަދި ބައެއް ކުޅިވަރުގެ ހަރަކާތްތައް ބަނދަރުމަތިން ފެށިގެން ގޮސް ފުޓްސަލް ދަނޑާ ހިސާބުގަ މި ހަރަކާތްތައް ކުރިއަށް ދާނީ. ދެން މިފަހަރު ކާށިދޫގަ ކުޅިވަރު ހަރަކާތްތައް މި ފާހަގަ ކުރަނީ ފުރަތަމަ ދެކުނު އަވަށުގެ އެއަށްފަހު އުތުރު އަވަށުގަ ފާހަގަ ކުރާ ގޮތަށް ހަމަޖެހިފަ. އެހެންމަ ވަރަށް ފޯރީގަ މިކަންތައްތަކަށް ތައްޔާރުވަމުން އެބަދޭ. ވަރަށް ގިނަ ރައްޔިތުން ހަމަ މިކަމުގަ ޝާމިލު ވަމުން ދާކަން ފާހަގަކުރަން. ކާށިދޫއަށްވެސް ވަރަށް ގިނަ ރައްޔިތުން މިހާރު އައިސްފަ ވަނީ ކުޅިވަރު ހަރަކާތްތަކުގަ ބައިވެރިވުމަށާ މި އީދުގެ ހަރަކާތްތައް ބަލާލުމަށްވެސް. ދެން މިއަދު ކޮންމެސް ވަރަކަށް ވިއްސާރަ ހެނދުނު ގަޑީގަ. ދެން މިހާރު ވާރޭ ހުއްޓާލާފަ މިއޮތީ. އެހެންމަ އުއްމީދު ކުރަނީ ދެން މިރޭ އަދި ތައްޔާރުވެސް ކުރާނެ އީދު މާދަމާގެ ބޮޑު ޖަމާއަތުގެ ކަންތައްތައް ވެސް. އެހެންމަ އެކަންކަން ވެސް ރަނގަޅަށް ހަމަ ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މޫސުމާ އެއްޗެހި ރަނގަޅުވާނެ ކަމަށް. ދެން ކާށިދޫގަ މި އީދަށް ވަމުންދާ ތައްޔާރީތަކުގެ ވާހަކަ ދެން މި ފަރިޔާޒް މި ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފަރިޔާޒް.